أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ثم أخذت الذين كفروا فكيف كان نكير. ألم تر أن الله أنزل من السماء ماء فأخرجنا به ثمرات مختلفا ألوانها ومن الجبال جدد بيض وحمر مختلف ألوانها وغرابيب سود. ومن الناس والدواب والأنعام مختلف ألوانه كذلك إنما يخشى الله من عباده العلماء إن الله عزيز غفور. إن الذين يتلون كتاب الله، إن الذين يتلون كتاب الله وأقاموا الصلاة وأنفقوا مما رزقناهم سرا وعلانية يرجون تجارة لن تبور. ليوفيهم أجورهم ويزيدهم من فضله إنه غفور شكور. صدق الله العظيم. ތަޢުލީމާއި މަތީ ތަޢުލީމާއި ހުނަރުތައް ތަރައްޤީކުރުމާ ބެހޭ ވުޒާރާގެ ވަޒީރު ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢު، ދައުލަތުގެ ވަޒީރުން، ސިވިލް ސަރވިސް ކޮމިޝަންގެ ރައީސް، ނާއިބް ރައީސް އަދި މެމްބަރުން، ސްޓޭޓް އަދި ޑެޕިއުޓީ މިނިސްޓަރުން، ހައި ކޮމިޝަނަރުންނާއި އެމްބެސެޑަރުން، މިނިވަން މުއައްސަސާތަކުގެ އިސް ވެރިން، ސިޓީ ކައުންސިލްތަކުގެ މޭޔަރުން، ދައުލަތުގެ ވުޒާރާތަކުގެ ޕަރމަނަންޓް ސެކްރެޓަރީން، ރަށު ކައުންސިލްތަކުގެ ރައީސުން، ކައުންސިލްތަކުގެ ސެކްރެޓަރީ ޖެނެރަލުން، ސިވިލް ސަރވިސް އިދާރާތަކުގެ އިސް ވެރިން އަދި ދައުވަތު އެރުވިގެން ވަޑައިން ތިއްބެވި އެންމެހާ ބޭފުޅުން، ދުރާއި ގާތުން މި ރަސްމިއްޔާތު ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. 2026 ވަނަ އަހަރުގެ ދިވެހި ސިވިލް ސަރވިސް ކޮންފަރެންސް ހުޅުވުމުގެ ރަސްމިއްޔާތަށް އެންމެހާ ބޭފުޅުންނަށް މަރްޙަބާ. Honorable Minister of Education, Higher Education and Skills Development, Dr. Ismail Shafiu, Ministers, President, Vice President and members of the Civil Service Commission, High Commissioners and Ambassadors, State and Deputy Ministers, Heads of Independent Institutions, City Council Mayors, Permanent Secretaries, President of Island Councils, Secretary Generals of Councils, Heads of Civil Service Institutions, and all distinguished guests. Assalamu alaikum wa rahmatullahi wa barakatuh. A very warm welcome to everyone to the opening ceremony of the Maldives Civil Service Conference 2026. Future Ready Responsive Governance, Empower People, Embrace Agility. އެންހޭންސް ސަރވިސަސް މި ޝިޢާރުގެ މައްޗަށް މި ކޮންފަރެންސް ބިނާކުރުމުގެ އަމާޒަކީ، ދިވެހި ސިވިލް ސަރވިސަކީ މުސްތަޤްބަލަށް ތައްޔާރުވެފައިވާ، ރައްޔިތުންގެ ބޭނުންތަކަށް ޚިދުމަތްދިނުމަށް ބައްޓަންކުރެވިފައިވާ ހަރުދަނާ ހިންގުމުގެ ނިޒާމެއް ބިނާކުރެވިފައިވާ ޚިދުމަތަކަށް ހެދުން. ޒަމާނީ ޓެކްނޮލޮޖީގެ ބޭނުން ހިފާ، ހަލުވިކަމާއެކު ބަދަލުވަމުންދާ ދުނިޔެއަށް އަޅުގަނޑުމެންގެ ޚިދުމަތްތައް ތަރުތީބު ކުރެވޭނެ ގޮތްތަކާމެދު މި ކޮންފަރެންސްގަ މަޝްވަރާ ކުރެވިގެންދާނެ. Guided by the theme, Future Ready Responsive Governance, Empower People, Embrace Agility, Enhance Services, this conference aims to strengthen a resilient and future-ready Maldivian civil service. Discussions will focus on leveraging modern technology, adapting to a rapidly changing world, and enhancing public service delivery to better serve the needs of our citizens. ރަސްމިއްޔާތު ފެށިގެން މިދިޔައީ ކީރިތި ޤުރުއާންގެ ބަރަކާތުން. ކީރިތި ޤުރުއާން ކިޔަވާދެއްވީ އަލްޤާރީ އަނަސް ބިން ޙަސަން. The ceremony began with the recitation of Holy Quran by Al-Qari Anas bin Hassan. 2014 ވަނަ އަހަރުން ފެށިގެން ވަރަށް ކާމިޔާބު ހަތަރު ކޮންފަރެންސެއް ވަނީ ބޭއްވިފަ. މިހާ ހިސާބުން ފެނިވަޑައިގަންނަވާނީ ދިވެހި ސިވިލް ސަރވިސް ކޮންފަރެންސްގެ އުސްއަލިތަކުގެ ވީޑިއޯ ޕްރެޒެންޓޭޝަނެއް. ބައްލަވާލައްވާ. Since 2014, four successful civil service conferences have been held. We will now present a video showcasing highlights of the Maldives Civil Service Conference. ދިވެހި ސިވިލް ސަރވިސްގެ ހިންގުން އިތުރަށް ހަރުދަނާކޮށް، ސިވިލް ސަރވިސްގެ އިދާރާތަކުން ފޯރުކޮށްދޭ ޚިދުމަތަކީ އަވަސް، ފުރިހަމަ، ރައްޔިތުން ބަލައިގަންނަ ޚިދުމަތަކަށް ހެދުމަށް ޢިލްމީ ގޮތެއްގަ ދިރާސާކޮށް، މަޝްވަރާކޮށް، ޚިޔާލު ބަދަލުކުރުމުގެ މިންބާރެއް އުފެއްދުމުގެ މަޤްޞަދުގަ ކޮންމެ ދެ އަހަރުން އެއް އަހަރު ސިވިލް ސަރވިސް ކޮންފަރެންސް ބޭއްވުމަށް ކޮމިޝަނުން ނިންމަވާ ކޮންފަރެންސް ބާއްވަން ފެށުނު. މިގޮތުން ފުރަތަމަ ސިވިލް ސަރވިސް ކޮންފަރެންސް ބޭއްވުނީ 2014 ވަނަ އަހަރު. އެއަށްފަހު މި ވޭތުވެދިޔަ އަހަރުތަކުގެ ތެރޭގަ ތަފާތު އެކި ތީމްތަކަށް ހަތަރު ކޮންފަރެންސެއް ބޭއްވުނު. 2020 ވަނަ އަހަރު ބޭއްވުމަށް ރޭވުނު ހަތަރުވަނަ ސިވިލް ސަރވިސް ކޮންފަރެންސް ދުނިޔެއަށް ކުރިމަތިވި ކޮވިޑްގެ އާލަމީ ވަބާގެ ސަބަބުން އެކި ފަހަރު މަތިން ފަސްކުރަން ޖެހުނު. އަދި އެންމެ ފަހުން ކޮންފަރެންސް ބޭއްވުނީ 2026 ވަނަ އަހަރު. 86 ބައިވެރިންނާއެކު މައިގަނޑު ތިން ދާއިރާއިން 10 ކަރުދާހެއް ހުށަހެޅުމާއެކު، ފުރަތަމަ ސިވިލް ސަރވިސް ކޮންފަރެންސް ބޭއްވުނު ނަމަވެސް، އެއަށްފަހު ކޮންމެ ފަހަރަކުވެސް ބައިވެރިންގެ އަދަދު އިތުރު ކުރެވި، ކޮންފަރެންސްގެ ތީމްތަކާ ސަބް ތީމްތައް ހަރުދަނާ ކުރެވި، ހުށަހެޅޭ ދިރާސާ ކަރުދާސްތަކުގެ ފެންވަރު ރަނގަޅު ކުރުމަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވުނު. މިގޮތުން ރާއްޖޭން ބޭރުގެ މައި ތަގުރީރުކާރުންގެ ތަގުރީރުތަކާ ދިރާސާތަކުން ވެސް ދިރާސާ ކަރުދާސްތައް ހުށަހެޅޭނެ މަގު ތަނަވަސް ކުރެވުނު. ކޮންފަރެންސްގެ ބައިވެރިންގެ ގޮތުގަ އަތޮޅުތަކުން ބައިވެރިވާ ބައިވެރިންގެ އަދަދު އިތުރުކޮށް، ފުރުސަތު ދެމުން ގެންދެވުނު. 2026 ވަނަ އަހަރު ބޭއްވުނު ކޮންފަރެންސްގަ ގިނަ ވުޒާރާތަކެއްގެ ސްޓޭޓް މިނިސްޓަރުންނާ ޕާމަނަންޓް ސެކްރެޓަރީން، ރާއްޖޭގެ ހުރިހާ ސިޓީތަކެއްގެ މޭޔަރުން، އަތޮޅު އަދި ރަށު ކައުންސިލްތަކުގެ ރައީސުންނާ ސެކްރެޓަރީ ޖެނެރަލުން ބައިވެރިވި. އަދި 2026 ވަނަ އަހަރު ފުރަތަމަ ފަހަރަށް ރަށު ކައުންސިލްތަކަށް ސިވިލް ސަރވިސް ކޮންފަރެންސްގަ ބައިވެރިވުމަށް ފުރުސަތު ދެވި، 146 ބައިވެރިން ހަމައެކަނި އަތޮޅުތަކުން ކޮންފަރެންސްގަ ބައިވެރިވެފަވާކަން އުފަލާއެކު ފާހަގަކޮށްލަން. މި ފެށޭ ފަސްވަނަ ސިވިލް ސަރވިސް ކޮންފަރެންސަކީ ހުރިހާ ގޮތަކުން ވެސް މީގެ ކުރިން ބޭއްވުނު ކޮންފަރެންސްތަކަށް ވުރެ ފުޅާ، ހަރުދަނާ އަދި ސިވިލް ސަރވިސްގެ ގިނަ އިދާރާތަކެއް ހިމެނޭހެން ބައިވެރިންނަށް ފުރުސަތު ދެވިގެން ކުރިއަށް ދިއުމަށް ރޭވިފަވާ ކޮންފަރެންސެއް. Future Ready Responsive Governance, Empower People, Embrace Agility, Enhance Services. މި ތީމްގެ ދަށުން މައިގަނޑު އަށް ޓްރެކެއް މިފަހަރު ކޮންފަރެންސަށް ކަނޑައެޅިފަވާނެ. އެ ޓްރެކްތަކަކީ Transforming Governance, Service Excellence, Digital Transformation, Safe Work Initiatives, Modernization and Reform, Diversity and Inclusion, Mentorship and Coaching, Leadership Challenges. މިއަހަރުގެ ކޮންފަރެންސްގަ 18 ދިރާސާކާރުންގެ ދިރާސާ ކަރުދާހާ ހަ މައި ތަގުރީރުކާރުންގެ ތަގުރީރު ހުށަހެޅިގެންދާނެ. މީގެ ތެރޭގަ ރާއްޖެއާ ރާއްޖޭން ބޭރުގެ މަޝްހޫރު އަދި މަގްބޫލް އެކި ފަރާތްތަކެއްގެ ހުށަހެޅުންތައް ހުށަހެޅިގެންދާނެ. ސަރުކާރުގެ ހުރިހާ ވުޒާރާތަކާ، ސިޓީ ކައުންސިލްތަކާ، ހޮސްޕިޓަލްތަކާ، ސްކޫލްތައް އަދި ރަށު ކައުންސިލްތައް ޝާމިލްވާހެން 300އަކަށް ވުރެން ގިނަ ބައިވެރިންނާއެކު ފެށިގެން މިދާ ކޮންފަރެންސް ހުރިހާ ގޮތަކުން ކާމިޔާބު ކޮންފަރެންސަކަށް ހެދުމަކީ ސިވިލް ސަރވިސް ކޮމިޝަނާ ސިވިލް ސަރވިސް ޓްރޭނިންގް އިންސްޓިޓިއުޓްގެ އަޒުމް. އަދި މި ކޮންފަރެންސްގަ އިލްމީ ދިރާސާތަކުގެ އަލީގަ ހުށަހެޅޭ ހުށަހެޅުންތަކާ ކުރެވޭ ބަހުސްތަކުގެ މައްޗަށް ބިނާކޮށް، ސިވިލް ސަރވިސްގެ އިދާރާތަކުން ފޯރުކޮށްދޭ ޚިދުމަތުގެ ފެންވަރު ކުރިމަގުގަ މަތިވެގެން ދިޔުމަކީ ސިވިލް ސަރވިސް ކޮމިޝަންގެ އަމާޒު އަދި ނެރެން ބޭނުންވާ ފޮނި ނަތީޖާ. އަޅުގަނޑުމެންގެ މި މަސައްކަތް ކާމިޔާބު ކުރައްވާ ބަރަކާތް ލައްވާށި. އާމީން. ތިޔަ ހުރިހާ ބޭފުޅުންނަށްވެސް ބޭނުންތެރި ބާއްޖަވެރި ކޮންފަރެންސަކަށް މި ކޮންފަރެންސް ވާނެ ކަމަށް އުއްމީދު ކުރަން. ރަސްމިއްޔާތުގަ ދެން ކުރިއަށް އޮންނާނީ ދިވެހި ސިވިލް ސަރވިސް ކޮންފަރެންސް 2026ގެ އެބްސްޓްރެކްޓް ފޮތް ނެރެދެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުން އެދި، ސިވިލް ސަރވިސް ކޮމިޝަންގެ ރައީސް އަލްއުސްތާޛް މުޙައްމަދު މުޖްތާޒްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. We now move to the launch of the Maldives Civil Service Conference 2026 abstract book. I respectfully invite the President of the Civil Service Commission, Al-Ustaz Muhammad Mujtaz, to officiate the launch. މިހާ ހިސާބުން ރަސްމިއްޔާތުގެ ހާޒިރީންނާ މުޚާޠަބް ކޮށްދެއްވުން އެދި، ސިވިލް ސަރވިސް ކޮމިޝަންގެ ރައީސް އަލްއުސްތާޛް މުޙައްމަދު މުޖްތާޒްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. We now invite the President of the Civil Service Commission, Al-Ustaz Muhammad Mujtaz, to address the gathering. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. މި ރަސްމިއްޔާތުގެ އިއްޒަތްތެރި ޝަރަފްވެރި މެހްމާން، Minister of Education, Higher Education and Skills Development, ޑޮކްޓަރ އިސްމާއިލް ޝަފީޢު، ސަރުކާރުގެ އެކި ވުޒާރާތަކުގެ އިއްޒަތްތެރި ވަޒީރުން، ސިވިލް ސަރވިސް ކޮމިޝަނުގެ ނާއިބް ރައީސާ ކޮމިޝަނުގެ މެމްބަރުން، އެކި ގައުމުތަކުން ރާއްޖެއަށް ކަނޑައަޅުއްވާފައިވާ ހައި ކޮމިޝަނަރުންނާ އެމްބެސެޑަރުން، ސްޓޭޓް މިނިސްޓަރުންނާ ޑެޕިއުޓީ މިނިސްޓަރުން އަދި ސަރުކާރުގެ އިސް ވެރިން، މި ޝަރަފްވެރި ރަސްމިއްޔާތަށް ހާޒިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، ސިވިލް ސަރވިސް ކޮމިޝަނުގެ އިދާރާގެ އިސް ވެރިންނާ މުވައްޒަފުން، މަތީ ސާނަވީ ތަޢުލީމުގެ ދަރިވަރުން، މި ކޮންފަރެންސްގެ އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ރާއްޖޭގަ ސިވިލް ސަރވިސްގެ ޚިދުމަތް ވަކި ގާނޫނެއްގެ ދަށުން ދޭން ފެށިތާ 17 އަހަރު ފުރުން ފާހަގަކުރަމުން ދާއިރު، މި ބާއްވާ ސިވިލް ސަރވިސްގެ ފަސްވަނަ ކޮންފަރެންސްގެ ބައިވެރިންނަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. ހަމައެއާއެކު، ދިވެހި ސިވިލް ސަރވިސްގެ ޚިދުމަތުގަ ދެމިތިއްބެވި އެންމެހާ ޚިދުމަތްތެރިންގެ މަސައްކަތުގެ އަގު ވަޒަންކޮށް، އެ އެންމެހާ ފަރާތްތަކަށް މި ފުރުޞަތުގަ ޝުކުރު ދަންނަވަން. ކޮންމެ ގައުމެއްގެ ވެސް ހިންގުމުގެ މައި އިންޖީނަކީ އަދި ސަރުކާރުގެ ސިޔާސަތުތައް ހަގީގަތަކަށް ހަދާދޭ މައިގަނޑު ވަސީލަތަކީ އެ ގައުމެއްގެ ސިވިލް ސަރވިސް. ގައުމުގެ ކުރިއެރުމާ ތަރައްގީއަށްޓަކާ ސިވިލް ސަރވިސްގެ ދައުރު ވަރަށް ބޮޑު. ސިވިލް ސަރވިސް ހަރުދަނާވެ ތަރައްގީވެގެން ނޫނީ ގައުމު ކުރިއަރައިގެންނެއް ނުދާނެ. ދިވެހި ސިވިލް ސަރވިސް އުފެދުނީ 2008 ވަނަ އަހަރުގެ މޭ މަހުގެ 1 ވަނަ ދުވަހު ދިވެހި ސިވިލް ސަރވިސްގެ ގާނޫނަށް އަމަލު ކުރަން ފެށުމާއެކު. އެ ގާނޫނުގެ ދަށުން ސިވިލް ސަރވިސް ކޮމިޝަން އުފެދި، ސިވިލް ސަރވިސް މެދުވެރިކޮށް ރައްޔިތުންނަށް ޚިދުމަތް ފޯރުކޮށްދިނުމުގެ ބުރަ ބޮޑު މަސްއޫލިއްޔަތު އަދާކުރަން ފެށުނު. މިއަދު ސިވިލް ސަރވިސްގަ ހިމެނޭ 670 ވުރެ ގިނަ އިދާރާގެ ހިންގުމުގެ އޮނިގަނޑުތައް އެކުލަވާލުމާ، މަގާމްތައް އުފެއްދުމާ، މަގާމްތަކުގެ ޝަރުތުތަކާ މަސައްކަތްތައް ކަނޑައަޅަނީ ސިވިލް ސަރވިސް ކޮމިޝަނުން. އަދި ސިވިލް ސަރވިސްގަ ހިމެނޭ 35,000ށްވުރެ ގިނަ ސިވިލް ސަރވިސްގެ މުވައްޒަފުންނަށް ވަޒީފާ ދިނުމާ، ވަޒީފާ ބަދަލުކުރުން، އަދި ވަޒީފާއިން ވަކިކުރުމާ ޕްރޮމޯޝަން ދިނުން ފަދަ މަސައްކަތްތަކުގަ އަމަލުކުރާނެ ގަވާއިދުތަކާ، އުސޫލުތަކާ، މިންގަނޑުތައް ކަނޑައަޅާ، އެ ގަވާއިދުތަކާ، އުސޫލުތަކާ، މިންގަނޑުތައް ހިންގަނީ ސިވިލް ސަރވިސް ކޮމިޝަނުން. ސިވިލް ސަރވިސް އިދާރާގެ ހިންގުން ވަޒަންކޮށް އޮޑިޓް ކުރުމާއެކު، ސިވިލް ސަރވިސް މުވައްޒަފުންގެ މަސައްކަތު ފެންވަރު ވަޒަންކޮށް އިސްލާހު ކުރުމަށް އަޅަންޖެހޭ ފިޔަވަޅުތައް ދުވަހުން ދުވަހަށް ދަނީ އަޅަމުން. ހަމައެއާއެކު، ސިވިލް ސަރވިސް މުވައްޒަފުންގެ ޝަކުވާތައް އަޑުއަހާ، އެ މުވައްޒަފުންގެ ހައްގުތައް ރައްކާތެރިކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް ކެނޑިނޭޅި ކުރަމުން ގެންދެވޭ. ސިވިލް ސަރވިސް މުވައްޒަފުންނަށް ބޭނުންވާ ތައުލީމާ ތަމްރީނުގެ ފުރުސަތުތައް ރާއްޖެއާ ރާއްޖޭން ބޭރުން ހޯދާދީ، މުވައްޒަފުންގެ ކުރިއެރުމަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް ކުރެވެމުންދޭ. ދިވެހި ސިވިލް ސަރވިސް ތަރައްގީ ކުރުމަށްޓަކާ ކޮންމެ ދެ އަހަރުން އެއް އަހަރު މި ބާއްވާ ސިވިލް ސަރވިސް ކޮންފަރެންސަކީ ވެސް ސިވިލް ސަރވިސް ކޮމިޝަނުން މި ކުރަމުންދާ މަސައްކަތުގެ ތެރޭގަ ހިމެނޭ މަސައްކަތެއް. އާދެ، ސިވިލް ސަރވިސް ކޮންފަރެންސް ބޭއްވުމުގެ އެންމެ ބޮޑު އަމާޒަކީ، ދިވެހި ސިވިލް ސަރވިސް މެދުވެރިކޮށް އަޅުގަނޑުމެންގެ ލޮބުވެތި ރައްޔިތުންނަށް ސަރުކާރުން ފޯރުކޮށްދޭ އެންމެހާ ޚިދުމަތްތަކުގެ ފެންވަރު ރަނގަޅުކޮށް، އާ އުސްމިންތަކަކަށް މަތީ ހަރުފަތްތަކަކަށް ގެންދިޔުން. ސިވިލް ސަރވިސްގެ ސިޔާސަތުތައް ޢިލްމީ މައިދާނެއްގަ ފުރިހަމަޔަށް ދިރާސާކޮށް، އަޅުގަނޑުމެންގެ ކުރިމަތީގަ ހުރި ގޮންޖެހުންތަކަށް އަރައިގަންނާނެ ސާފު މަގުޗާޓެއް އެކުލަވާލުމަށް ގައުމީ ފެންވަރުގަ ޚިޔާލު ބަދަލުކޮށް، މަޝްވަރާ ކުރެވޭނެ މައިދާނެއް ގާއިމްކޮށްދިނުން. ރާއްޖޭގެ އިދާރީ ހިންގުން ޒަމާނީ ބަދަލުތަކަށް ފުރިހަމައަށް ހޭނުމާ، ޖޯގްރަފީ ގޮތުން ރާއްޖޭގެ ރަށްތައް ކަނޑުގެ ސަރަހައްދުން ބެހިފާވާ ގޮތުން ކޮންމެ ރަށެއްގަ ހުންނަ ސިވިލް ސަރވިސް މުވައްޒަފަކީ، މާލޭގެ މަރުކަޒީ އޮފީހެއްގަ ހުންނަ މުވައްޒަފާ އެއްފެންވަރެއްގަ، އެއްދުވެއްޔެއްގަ، އެއްފެންވަރެއްގެ ވަސީލަތްތަކާއެކު ޚިދުމަތް ދެވޭނެ މީހަކަށް ހެދުން. މި ކޮންފަރެންސްގެ ތެރެއިން އަޅުގަނޑުމެން ހާސިލްކުރަން ބޭނުންވާ މުހިއްމު މަޤްޞަދުތަކެއް އެބަހުރި. ފުރަތަމަ ކަމަކީ، ޚިދުމަތް ދިނުމުގަ ހުރި އިދާރީ ގޮތުން ދިގުލާ ދަތިތައް އެއްކޮށް ނައްތާލުން. ދެވަނަ ކަމަކީ، މުވައްޒަފުންގެ މެދުގަ އޮންނަންޖެހޭ ގުޅުން ވަރުގަދަކޮށް، އެއް އިދާރާއަކުން އަނެއް އިދާރާއަކަށް މައުލޫމާތާ ވަސީލަތްތައް ބަދަލުކުރުން ހަލުވިކުރުން. ތިންވަނަ ކަމަކީ، ޒަމާނީ ޓެކްނޮލޮޖީގެ ބޭނުން ހިފައިގެން ރައްޔިތުން ޚިދުމަތް ހޯދުމުގަ މަޑުކުރަންޖެހޭ ވަގުތު މަދުކުރުން. ރައްޔިތުން މިއަދު އެދެނީ އަވަސް ޚިދުމަތަކަށް، ފަސޭހަ ޚިދުމަތަކަށް. އަޅުގަނޑުމެންގެ މަޤްޞަދަކީ އަދި އަމާޒަކީ އެ އުއްމީދުތައް ކާމިޔާބުކޮށްދިނުން. އަޅުގަނޑުމެން މިތިބީ ދިވެހި ސިވިލް ސަރވިސްގެ އާ ޒަމާނެއްގެ ކުރިމަގު އަޅުގަނޑުމެންގެ އަމިއްލަ އަތްތަކުން އަޅުގަނޑުމެންގެ އަމިއްލަ ވިސްނުމުން ބައްޓަން ކުރުމަށް. ރައްޔިތުންގެ އުއްމީދުތަކާ އެއްވަރަށް ޚިދުމަތްތައް އަވަސްކޮށް، ފަސޭހަކޮށް، އަދި ދެފުށް ފެންނަ ނިޒާމެއްގެ ތެރެއިން ކަންކަން ބައްޓަން ކުރާނެ ގޮތްތައް ހޯދުމަށް. އަޅުގަނޑުމެންގެ ކުރިމަގު އަޅުގަނޑުމެން އަމިއްލަޔަށް ކަނޑައެޅުމަށް. އަތޮޅު ތެރޭންނާ މާލޭގެ އެކިއެކި މިނިސްޓްރީތަކާ ޑިޕާޓްމަންޓްތަކުގެ ވެރިން، ދައުލަތުގެ އިސް ވެރިންނާއެކު އެއް މާހައުލެއްގާ ތިބެ، ގޮންޖެހުންތަކާ ދިމާވެފާވާ ހުރަސްތަކާ މެދު މަޝްވަރާކޮށް، ޚިޔާލު ބަދަލުކޮށްލާނެ ފުރުސަތު މި ކޮންފަރެންސްގެ ތެރެއިން ތަނަވަސްވެގެން ދާކަމީ، މި ކޮންފަރެންސްގެ މުހިއްމުކަން އިތުރުވެގެން ދާކަމެއް. ދިވެހި ސިވިލް ސަރވިސަކީ ދައުލަތުގެ ފަރާތުން ދިވެހި ރައްޔިތުންނަށް ފޯރުކޮށްދެވޭ ޚިދުމަތެއް. މިވަގުތު 35,000ށްވުރެ ގިނަ އަދަދެއްގެ މަސައްކަތްތެރިން މި ޚިދުމަތް ރައްޔިތުންނާ ހަމަޔަށް ފޯރުކޮށްދިނުމުގަ ކޮންމެ ދުވަހަކު ހަރަކާތްތެރިވަމުންދޭ. އަޅުގަނޑުމެން ފަދަ ކުދިކުދި ޖަޒީރާތަކަކުން އުފެދިފާވާ ގައުމެއްގަ ލިބިފާވާ މަދު ވަސީލަތްތަކުގެ ބޭނުން ހިފައިގެން، ރައްޔިތުން ބޭނުންވާ މިންވަރަށް ފެންވަރަށް ޚިދުމަތް ދިނުމަކީ ބޮޑެތި ގޮންޖެހުންތަކެއް ހުރި ކަމެއް. ކަން މިހެން އޮތުމާއެކު، މިއަދުގެ މި ޒަމާނުގަ ޒަމާނީ ޓެކްނޮލޮޖީގެ ބޭނުންކޮށްގެން ރައްޔިތުންނަށް އެންމެ ފުރިހަމަ ޚިދުމަތެއް ދިނުމަށް ސިވިލް ސަރވިސުން އަބަދުވެސް މަސައްކަތް ކުރަން ޖެހޭ. ތަރައްގީގެ މަގުގަ ފައިހަމަކޮށް، ރައްޔިތުންގެ އިހުސާސްތައް ދެނެގަނެ ކުރިއަށް ދެވޭނީ ޚިދުމަތުގެ ފެންވަރު ކެނޑި ނޭޅި ތަރައްގީ ކުރަމުން ގެންގޮސް. އެފަދަ ކުރިއެރުމާ ތަރައްގީ ސިވިލް ސަރވިސްގެ ޚިދުމަތަށް ގެނައުމަށްޓަކާ، ދިވެހި ސިވިލް ސަރވިސްގެ ހިންގުން ހަރުދަނާ ކުރަންޖެހޭ ކަމީ ކުޑަވެސް ޝައްކެއް އޮތް ކަމެއް ނޫން. ސިވިލް ސަރވިސްގެ އިންތިޒާމްތަކާ އެކަށައެޅިފާވާ ނިޒާމްތައް ދިރާސާ ކުރުމާއެކު، އެކަންކަން މުރާޖަޢާކޮށް، ޚިދުމަތް ފޯރުކޮށްދިނުމަށް ގެންނަންޖެހޭ ބަދަލުތައް ދުވަހުން ދުވަހަށް ގެންނަންޖެހޭ ކަމީ ޔަގީނުން ވެސް ކުރަންޖެހޭ ކަމެއް. މި ކޮންފަރެންސްގަ މައިގަނޑު ތީމުގެ ދަށުން އަށް ދިރާސާ ކަރުދާހާ، ނުވަ ކޮންސެޕްޗުއަލް ކަރުދާހާ، ދެ އެކްސްޕެރިމެންޓަލް ކަރުދާސް ހުށަހެޅިގެން ދާނެ. މި އިލްމީ ދިރާސާތަކުގެ ތެރޭގަ ހިންގުން ހަރުދަނާ ކުރުމާ، ޚިދުމަތްދޭ އިދާރާގެ މަސައްކަތުގެ ފެންވަރު މަތި ކުރުމާ، ޑިޖިޓަލް ސްމާޓް ހިންގުމުގެ ޒަމާނީ ގޮތްތައް ބޭނުން ކުރުމާ، މަސައްކަތުގެ ރައްކާތެރި މާހައުލެއް ގާއިމް ކުރުމާ، ހިންގުމުގެ ނިޒާމް މޮޑަނައިޒްކޮށް ރިފޯމް ކުރުމާ، ހިންގުމުގަ ދިމާވާ ގޮންޖެހުންތަކާ ބެހޭ ކަރުދާސްތައް ހިމެނޭ. މި ދިރާސާތަކުން ލިބިގެންދާ މަޢުލޫމާތު އެންމެ ފުރިހަމަ ގޮތުގަ ބޭނުންކޮށް، އަޅުގަނޑުމެންގެ މާހައުލަށް، އަޅުގަނޑުމެންގެ ހާލަތަށް އެންމެ އެކަށޭނެ ގޮތްތައް އަޅުގަނޑުމެން ދެނެގަންނަން ޖެހޭނެ. މިއަދު ސިވިލް ސަރވިސްގެ ޚިދުމަތް ލިބިގަންނަ ރައްޔިތުންގެ ފަރާތުން އެންމެ ބޮޑަށް އިވެމުންދާ ޝަކުވާއަކީ، އޮފީސްތަކުން ދެވޭ ޚިދުމަތްތައް ލަސްވުމާ، ފޯނަށް ޖަވާބު ނުދިނުމާ، މުވައްޒަފުންގެ ފަރުވާކުޑަވުމުގެ މައްސަލަ. މި ހުރިހާ މައްސަލައަކީ ވެސް ހައްލު ހޯދަން ޖެހިފައިވާ ކަންތައްތައް. ސިވިލް ސަރވިސްގެ ޚިދުމަތް ތަޢާރަފްވުމުގެ ކުރިން ވެސް، ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގެ ޕަބްލިކް ސަރވިސް ޑިވިޝަނުން މަސައްކަތުގެ ފެންވަރު ބެލުމުގެ ނިޒާމެއް ގާއިމްކޮށް، މުވައްޒަފުންގެ މަސައްކަތުގެ ފެންވަރު ބެލުމުގެ މަސައްކަތް ކުރިއަށް ގެންގޮސްފަވޭ. އަދި މިހާރު އެ ނިޒާމް އިތުރަށް ފުރިހަމަ ކުރެވި، ހަރުދަނާ ކުރެވި، ސިވިލް ސަރވިސްގެ މުވައްޒަފުންގެ މަސައްކަތުގެ ފެންވަރު ބެލުން ކޮންމެ އަހަރަކު ވެސް ކުރިއަށް ގެންދެވޭ. ނަމަވެސް، ހިތާމަޔަކީ ސިވިލް ސަރވިސްގެ ޚިދުމަތާ މެދު ރައްޔިތުންގެ އުއްމީދާ އެއްވަރަށް އަޅުގަނޑުމެންނަށް މަސައްކަތް ނުކުރެވޭކަން. ކަން މިހެން އޮތުމާއެކު، މުވައްޒަފުންގެ މަސައްކަތުގެ ފެންވަރު މަތިކުރެވޭނެ ގޮތްތައް އަޅުގަނޑުމެން ހޯދަން އެބަޖެހޭ. އެކަމާ މެދު ދިރާސާ ކުރަން ޖެހޭ. އަޅުގަނޑު ގަބޫލު ކުރަނީ، މި ކޮންފަރެންސްގެ ތެރޭ މި މައްސަލައިން ހައްލުތަކެއް ގެނައުމަށް ބިނާކުރަންވީ ޚިޔާލުތަކާ ގޮތްތަކެއް ތިޔަބޭފުޅުން އަޅުގަނޑުމެންނަށް ގެނެސްދެއްވާނެ ކަމަށް. މިއަދުގެ ދުނިޔޭގަ ތަރައްގީވެފައިވާ ގައުމުތަކެކޭ އެއްފަދައިން، އަޅުގަނޑުމެން ކޮންމެ ދިވެއްސަކީ އިންފޮމޭޝަން ޓެކްނޮލޮޖީގެ ބޭނުން ހިފާ، އޭގެ ވަސީލަތެއް ލިބުމުގެ މަގު ފަހިވެފައިވާ ބައެއް. ޚިދުމަތް ތަރައްގީ ކުރުމުގަ ޓެކްނޮލޮޖީގެ ބޭނުން ހިފައިފިނަމަ، އެ ޚިދުމަތެއް އެތައް ގުނައަކަށް ތަރައްގީވާނެ. އޭގެ ސަބަބުން ޚަރަދުވެސް ކުޑަވެގެންދާނެ. ވަކިވަކި ރަށްތަކެއްގެ ގޮތުގަ އުފެދިފައިވާ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ކޮންމެ ރަށެއްގެ ރައްޔިތުންނަށް ސަރުކާރުން ފޯރުކޮށްދޭންޖެހޭ ޚިދުމަތްތައް ފޯރުކޮށްދިނުމުގަ އެންމެ ބޮޑަށް ބޭނުންކުރެވިދާނެ އެއްޗަކީ ޓެކްނޮލޮޖީކަން ކަށަވަރު. ސިވިލް ސަރވިސްގެ ޚިދުމަތުގަވެސް އަޅުގަނޑުމެން ބޮޑަށް ބަލަންވީ، ޓެކްނޮލޮޖީގެ ބޭނުން ހިފާ، ކަރުދާސް ވީހާސް މަދުކޮށް، އާންމު ރައްޔިތުންނާ ވީހާސް ގާތުން ޚިދުމަތް ފޯރުކޮށްދިނުމަށް. ޚިދުމަތް ލިބިގަތުމަށް ރައްޔިތުން ފުރަންޖެހޭ ފޯމްތައް ފުރުމާ، މަޢުލޫމާތު ބެލެހެއްޓުމާ، މަޢުލޫމާތު ލިބިގަތުމުގެ ކަންތައްތައް ސޮފްޓްވެއާތަކާ އެކި އެކި ޒަމާނީ ޓެކްނޮލޮޖީ ބޭނުންކޮށްގެން ފަސޭހައިން ދެވޭނެ ނިޒާމްތަކެއް ގާއިމް ކުރުމަށް. ހަމަ ޔަގީނުންވެސް މިކަންތައްތައް އަޅުގަނޑުމެންނަށް ކޮށްދެވިއްޖެނަމަ، ރައްޔިތުން އެކަން ބަލައިގަންނާނެ. ސިވިލް ސަރވިސް މުވައްޒަފުންގެ މަސައްކަތުގެ މާހައުލު ހަރުދަނާ ކުރުމަށް ކުރެވިދާނެ ގިނަ ކަންތައްތަކެއް ހުރިކަން އަޅުގަނޑަށް ވެސް ފާހަގަ ކުރެވޭ. އަޅުގަނޑު އެދެނީ މި ކޮންފަރެންސްގަ މިކަންތައްތަކާ މެދު މަޝްވަރާކޮށް، އަޅުގަނޑުމެންގެ ސިވިލް ސަރވިސަކީ މިހާރަށްވުރެ ހަރުދަނާ ޚިދުމަތަކަށް ހެދުން. އަދި ސިވިލް ސަރވިސްގެ މަސައްކަތުގެ މާހައުލަކީ އުފެއްދުންތެރި ރައްޔިތުން ބަލައިގަންނަ ފަދަ މާހައުލަކަށް ހެދުން. ދިވެހި ސިވިލް ސަރވިސް ކޮންފަރެންސް އިފްތިތާޙު ކުރުމުގެ މި ރަސްމިއްޔާތުގަ، ދިވެހި ސިވިލް ސަރވިސްގެ ޚިދުމަތް ފުޅާކޮށް އިތުރަށް ތަރައްގީ ކުރުމަށްޓަކާ، އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކުރައްވަމުން ގެންދަވާ ބުރަ އަދި އަގުހުރި މަސައްކަތްތައް ފާހަގަކޮށްލަން ޖެހޭ. އާދެ، މޯލްޑިވްސް 2.0ގެ މަޝްރޫޢު ތަޢާރަފް ކުރައްވާ، ޒަމާނީ ޑިޖިޓަލް ނިޒާމެއްގެ ދަށުން ރައްޔިތުންނަށް އަވަސް ފަސޭހަ ޚިދުމަތްތަކެއް ފޯރުކޮށްދެއްވުމަށް ކުރައްވަމުން ގެންދަވާ މަސައްކަތްޕުޅުތަކަކީ، އޭގެ ސަބަބުން ސިވިލް ސަރވިސްގެ ޚިދުމަތުގެ ފެންވަރު އެތައް ގުނަޔަކަށް މަތިވެގެންދާނެ ކަމެއް. ސަރުކާރުގެ އޮފީސްތައް އެއް ވިއުގައަކުން ގުޅާލެވި، ވަން ސްޓޮޕް ސަރވިސް ފޯރުކޮށްދިނުމަށް މަގުފަހިވެގެންދާނެ ބުރަ އަދި އެހާމެ ޚަރަދު ބޮޑު މަސައްކަތެއް. ޚިދުމަތް ދިނުމުގަ ބޭނުންކުރަމުންދާ ކަރުދާހާ ދެލި ބޭނުންކުރުން ވަރަށް ބޮޑަށް މަދުކޮށް، ޚަރަދު ކުޑަކުރެވި ތިމާވެއްޓަށް އޭގެ ފައިދާ ލިބިގެންދާނެ ކަމެއް. މިއީ އެމަނިކުފާނުގެ ދުރު ވިސްނުންފުޅާއެކު ރައްޔިތުންނަށް ފުރިހަމަ ޚިދުމަތެއް ދިނުމަށް ކުރައްވަމުން ގެންދަވާ ބުރަ މަސައްކަތެއް. އެމަނިކުފާނު ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަގާމާ ހަވާލުވެވަޑައިގެންނެވިއިރު، ސިވިލް ސަރވިސްގެ ގިނަ މުވައްޒަފުންގެ އެންމެ ބޮޑު އެއް ޝަކުވާއަކީ، މުސާރަ ހަމަހަމަނުވުމާ، އެކަށީގެންވާ އުޖޫރައެއް ނުލިބުން. 2009 ވަނަ އަހަރުގެ ފެބްރުއަރީ މަހުގެ 1ގެ ފަހުން ފާއިތުވި 17 އަހަރު ދުވަހުގެ ތެރޭގަ، މުސާރައިގެ ކުރިއެރުމެއް ނުލިބި ތިބި އެތައް ހާސް ސިވިލް ސަރވިސް މުވައްޒަފުންގެ މުސާރަޔާ އެލަވަންސް ހަމަތަކަކަށް ފައްތަވާ، އެ ހުރިހާ މުވައްޒަފުންގެ މުސާރަ އެމަނިކުފާނު ވަނީ 1 ނޮވެމްބަރު 2025ން ފެށިގެން ބޮޑުކޮށްދެއްވާ. ސިވިލް ސަރވިސް މުވައްޒަފުންގެ ޚިދުމަތުގެ ފެންވަރު ރަނގަޅު ކުރުމަށާ މުވައްޒަފުންގެ ދިރިއުޅުން ބާއްޖަވެރި ކުރުމަށް އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އެޅުއްވި ވަރަށް މުހިއްމު ފިޔަވަޅެއް. ދުނިޔޭގެ އިޤްތިޞާދީ ހާލަތާމެދު އެތަކެއް ކަންބޮޑުވުންތަކެއް ހުރި މި ދުވަސްވަރުގަވެސް، މުވައްޒަފުންގެ ދިރިއުޅުމާ ހާލަތަށް ވިސްނަވާ، މުސާރަޔާ އިނާޔަތްތައް ހަމަތަކަކަށް ފައްތަވާ، އުޖޫރަ ބޮޑުކުރިއިރު، ފަހުން ދިމާވި އިތުރު މައްސަލަތައް ހައްލުކުރެއްވުމަށް ކަމާ ގުޅުންހުރި އިދާރާތަކަށް، ކަމާ ގުޅުންހުރި މުއައްސަސާތަކަށް އެމަނިކުފާނު އެންގެވި އެންގެވުމުން އިނގެނީ، މުވައްޒަފުންނާ މެދު އެމަނިކުފާނު ބަހައްޓަވާ އޯގާވެރިކަމާ ސަމާލުކަން ކަމުގަ އަޅުގަނޑު ދެކެން. އާދެ، އަޅުގަނޑު ސިވިލް ސަރވިސް މުވައްޒަފުންނަށް އިލްތިމާސް ކޮށްލަން ބޭނުންވަނީ، ހަސަދަވެރިކަމާ، ރުޅިވެރިކަމާ، ދެކޮޅުވެރިކަމާ، ނަފްރަތު އަޅުގަނޑުމެންގެ ހިތުތެރެއިން ނެރެ، އެކުވެރިކަމާ، އަޅާލުމާ، ލޯތްބާ، އެހީތެރިކަމާއެކު ވަޒީފާގެ މާހައުލުގަ ދެމިތިބުމަށް. އެ މުވައްޒަފަކަށް ލިބޭ ކުރިއެރުމާ ކާމިޔާބީގަ ބައިވެރިވެ، އެއްބައެއްގެ ގޮތުގަ ދެމިތިބުމަށް. ޝަކުވާ މަދުކޮށް، އެކަކު އަނެކަކަށް އެހީތެރިވެދީގެން އެންމެން އެކުގަ މަސައްކަތް ކުރުމަށް. ތަންކޮޅެއް އަވަހަށް އެކުގަ މަސައްކަތްކުރާ އެހެން މުވައްޒަފަކަށް މަގާމުގެ ކުރިއެރުމެއް ނުވަތަ އެހެން ވެސް ކާމިޔާބީއެއް ލިބިދާނެ. ތިމާޔަށް ފަހަރުގަ ތަންކޮޅެއް ލަހުން އެފަދަ ފުރުސަތުތައް ތަނަވަސް ވެދާނެ. ލަސްވުމެއް އައިސްދާނެ. އެ ލަސްވާ ލަސްވުމުގެ ސަބަބުން މާޔޫސްވެ، މީހާ އެކަނިވެރިވެ، މަސައްކަތްތަކަށް ފަރުވާކުޑަވާ ގޮތް ނުވެ، އިތުރު ހިތްވަރާއެކު ގަދައަޅާ މަސައްކަތްކޮށްފިނަމަ، ކާމިޔާބީގެ ދުވަސް މާ ގިނަ ދުވަހެއް ނުވެ އަންނާނެ. Maybe not today, maybe not tomorrow, but someday you will see that this was all part of a bigger plan. Consider this, if you plant a seed, you cannot expect a blooming flower overnight. It requires daily watering, sunlight, and care. Similarly, our dreams require continuous daily effort. Every small step counts. Whatever it is, studying an extra hours, practicing a new skill, or staying dedicated to your craft. ދެން އަޅުގަނޑު ދަންނަވާލަން އޮތީ، އަބަދުވެސް މަސައްކަތް ކުރައްވާށޭ، އެހެން މީހުންނަށް ރަނގަޅު ކަމެއް ހެޔޮ ނިޔަތުގަ ކޮށްދެވޭތޯ. އެއްގޮތަކަށްވެސް ބައްލަވާނެ ކަމެއް ނެތް، އެކަމުން ތިމާޔަށް ޝުކުރެއް ލިބޭތޯ، ނުވަތަ އެއްޗެއް ލިބޭތޯ. ހެޔޮ ހިތުން އެކަން ކޮށްދެވިއްޖެނަމަ، އެކަން ކޮށްދޭ މީހާގެ މޫނުމަތިން އަމިއްލަ ނަފްސަށް އެ ފާޅުވާ ހިނިތުންވުމުން އަދި އެ ލިބިދޭ ހިތްހަމަޖެހުމުން އެކަމުގެ އަގެއް ގޮތުގަ ފުދޭނެ. އެކަކު އަނެކަކަށް ގަދަރުކުރުމާ، ލޯތްބާ އަޅާލުމާއެކު މަސައްކަތް ކުރެވިއްޖެނަމަ، ތަނުން ފިތުނަވެރިކަން ފިލާގެން ދާނެ. އެއީ ޔަގީންކަމެއް. އަޅުގަނޑު މި ދަންނަވާލީ، ދެންމެކު އަޅުގަނޑު މި ދަންނަވާލީ، އެ ކަން ތިބޭފުޅުން ކުރައްވަންވީ ގޮތް. ދެން އަޅުގަނޑު މި ދަންނަވާލަވަނީ މަޝްހޫރު ޅެންވެރިޔާ އަލްމަރުޙޫމް ބެއްޔަހުއްތު މިކަން މިހާރު ހިނގަމުންދާ ގޮތުގެ މައްޗަށް ބިނާކޮށްފަވާ ޅެމެއްގެ ތަންކޮޅެއް. ހިތުގެ ގަދަރެއްނުވާ ލޯތްބަކީ ފިތުނައެއް. ފިތުނަވެރިކަމުގެ އަލިފާނަކީ ކަރުނައެއް. އުނި ނުވާ ހިތް ގޮވާލާފިޔޭ ހަރުއަޑުން، ދުނިޔެ ފެށުނީއްސުރެން އޮންނަ ހަނގުރާމައެއް. ސަބަބުތޯ ދެން ކުރާނޭކަށް ބަހުސެއްނެތޭ، އަބަދު އަބަދަށް މިގޮތްތައް ދުނިޔެ ދައްކައޭ. އާދެ ތެދުވެރިކަމެއް އަޅުގެ ފުށުގާ ނެތީ، އާދެ މީ އުފެދުމުގެ އަސްލަކުން ބާވައޭ. Now, I would now like to address our distinguished representatives from high commissions, embassies, international organizations, and development partners. On behalf of the Civil Service Commission, I extend our sincere appreciation for your continued support to the Maldivian Public Service. We are very grateful for your presence today. Your partnership has been instrumental in strengthening our civil service. It has supported the development of the skills, knowledge, and leadership of our people. We greatly value the training programs, knowledge exchange, technical assistance, and professional development opportunities you continue to provide. These contributions have significantly strengthened the capacity of our public officers, they have also played an important role in improving the quality of public service delivery to our citizens. We would also like to extend our appreciation to our international speakers and presenters for joining us at this conference. We thank you for sharing your expertise and experiences with us as we move towards a more future-ready, efficient, and responsive public service. Your continued support remains highly important. We look forward to further strengthening our partnership with each and every one of you. We thank you for your cooperation, friendship, and unwavering commitment to the development of the Maldives. އަޅުގަނޑުގެ ވާހަކަކޮޅު މިހާ ހިސާބުން ނިންމާލަން ގަސްތުކުރަން. ވާހަކަކޮޅު ނިންމާލުމުގެ ކުރިން މި ކޮންފަރެންސްގަ މިހާ ފުރިހަމަ ކަމާއެކު ކާމިޔާބު ކޮންފަރެންސަކަށް ހެދުމަށްޓަކާ ސިވިލް ސަރވިސް ކޮމިޝަނުގެ މެމްބަރުންނާ ކޮމިޝަނުގެ މުވައްޒަފުން ކޮށްދެއްވާފައިވާ ބުރަ މަސައްކަތަށް ޝުކުރު ދަންނަވަން. ސިވިލް ސަރވިސްގެ ތަރައްގީއަށްޓަކާ ކުރަމުން މިގެންދާ މަސައްކަތުގަ ތިޔަ އެންމެހާ ބޭފުޅުން ދެއްވަމުން ގެންދަވާ އެއްބާރުލެއްވުމާ އެހީތެރިކަމަށްޓަކާ ތިޔަ އެންމެހާ ފަރާތްތަކަށް ޝުކުރު ދަންނަވަން. މި ކޮންފަރެންސް ކާމިޔާބުކަމާއެކު ބޭއްވިގެން މިދަނީ ގިނަގުނަ ފަރާތްތަކެއްގެ އެހީތެރިކަމާ އެއްބާރުލުން ލިބިގެން. މިގޮތުން މި ކޮންފަރެންސް ސްޕޮންސަރ ކުރެއްވި ސަރުކާރުގެ ކުންފުނިތަކާ، އެކި އެކި ގޮތްގޮތުން އެހީތެރިވެދެއްވި އަމިއްލަ ކުންފުނިތަކާ، އަމިއްލަ ފަރުދުންނަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. މި ކޮންފަރެންސް އިންތިޒާމްކޮށް ހިންގުމުގަ ސިވިލް ސަރވިސް ކޮމިޝަނުގެ އެންމެހާ މުވައްޒަފުން ކުރެއްވި މުހިއްމު މަސައްކަތަށް އަދިވެސް އެއްފަހަރު ޝުކުރު ދަންނަވަން. ކޮމިޝަނުގެ އިދާރާގެ އިސްވެރިންނާ އެންމެހާ ލޮބުވެތި މުވައްޒަފުންނަށް އައްސަރިބަހާ ސާބަސް ރައްދުކުރަން. އަޅުގަނޑު އެދެނީ، އަދި އަޅުގަނޑުގެ ދުޢާއަކީ، މި ކޮންފަރެންސަކީ ކާމިޔާބު ފުރިހަމަ ކޮންފަރެންސަކަށް ވެގެން ދިޔުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ރަނގަޅު ހެޔޮ މަގު ދައްކަވާ، އަޅުގަނޑުމެންގެ މަސައްކަތުގަ ބަރަކާތް ލެއްވުން. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. والحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ކޮމިޝަންގެ ރައީސް. Thank you, President of the Commission. ކުރިއަށް ދެން އޮންނާނީ ސިވިލް ސަރވިސް ސްޓްރެޓީޖިކް އެކްޝަން ޕްލޭން އިފްތިތާޙު ކުރުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އެދި، ޝަރަފްވެރި މެހްމާން ތަޢުލީމާއި މަތީ ތަޢުލީމާއި ހުނަރުތައް ތަރައްގީ ކުރުމާ ބެހޭ ވުޒާރާގެ ވަޒީރު ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. Next on the agenda is the inauguration of the Civil Service Strategic Action Plan from 2026 to 2030. I now respectfully invite the chief guest of this ceremony, Honorable Minister of Education, Higher Education and Skills Development, Dr. Ismail Shafeeu, to do the honors. ދިވެހި ސިވިލް ސަރވިސްއިން މެދުވެރިކޮށް، ސަރުކާރުން ރައްޔިތުންނަށް ފޯރުކޮށްދޭ ޚިދުމަތްތަކަކީ، ރައްޔިތުން ބަލައިގަންނަ ފަދަ ފެންވަރު ރަނގަޅު ޒަމާނީ ޚިދުމަތަކަށް ހެދުމަށްޓަކާ، ދިވެހި ސިވިލް ސަރވިސް އުފެދި ފާއިތުވި 18 އަހަރު ތެރޭގަ ކޮމިޝަނުން ގިނަ މަސައްކަތްތަކެއް ވަނީ ކުރެވިފަ. ދެމެހެއްޓެނިވި ހިދުމަތްތަކެއް ދިނުމަށްޓަކާ މުވައްޒަފުންގެ ހިދުމަތުގެ ފެންވަރު ވަޒަންކުރާނެ މިންގަނޑެއް ކަނޑައެޅި، 2012 ވަނަ އަހަރު މުވައްޒަފުންގެ ހިދުމަތުގެ ފެންވަރު ވަޒަންކުރުމުގެ މަސައްކަތް ކުރިއަށް ގެންދިއުމަށް ފެށުނު. އީ ގަވަމަންޓް ނެޓްވޯކް މެދުވެރިކޮށް، ސީއެސް ވިއުގައިގެ ހިދުމަތްތައް ރާއްޖޭގެ އެންމެހާ ކަންކޮޅުތަކަށް 2013 ވަނަ އަހަރު ފުޅާ ކުރެވުނު. މުވައްޒަފުންގެ ސުލޫކާ އިދާރާތަކުގެ ހިންގުން ކަނޑައެޅޭ ވަކި ހަމަތަކެއްގެ މަތިން ގެންދިއުމަށްޓަކާ، 2014 ވަނަ އަހަރު ދިވެހި ސިވިލް ސަރވިސްގެ ގަވާއިދު މުރާޖާ ކުރެވުނު. ސީއެސް ވިއުގަ އިތުރަށް ތަރައްގީ ކުރެވި، މިހާރު ބޭނުން ކުރަމުންދާ ސީއެސް ވިއުގަ 2.0އަށް 2015 ވަނަ އަހަރު އަމަލު ކުރަން ފެށުނު. އީ ޕަރފޯމަންސް މެނޭޖްމަންޓް މޮޑިއުލް އެކުލަވާލާ، މުވައްޒަފުންގެ ހިދުމަތުގެ ފެންވަރު ރިއަލް ޓައިމްކޮށް ބެލޭނެ އޮންލައިން ނިޒާމެއް 2021 ވަނަ އަހަރު ގާއިމް ކުރެވުނު. 2022 ވަނަ އަހަރު އިފްތިތާޙު ކުރެވިގެންދިޔަ ސިވިލް ސަރވިސް ޑިޖިޓަލް ޓްރާންސްފޯމޭޝަން މަޝްރޫޢުގެ ތެރެއިން ސިވިލް ސަރވިސް މުވައްޒަފުންގެ ހިދުމަތުގެ ފެންވަރު ބެލުމުގެ އޮންލައިން ނިޒާމް އިތުރަށް ހަރުދަނާ ކުރުމާއެކު، އޮންލައިން ރެކްރޫޓްމަންޓްގެ ނިޒާމް 2023 ވަނަ އަހަރު ތައާރަފް ކުރެވުނު. 1 ނޮވެމްބަރު 2025ގެ ނިޔަލަށް ސިވިލް ސަރވިސްގެ މަގާމްތަކުގެ ފަންނީ އޮނިގަނޑުތައް އެކުލަވާލާ، މުވައްޒަފުންގެ މުސާރައާ އިނާޔަތްތައް އެއްހަމަ ކުރެވި، އުޖޫރައަށް ހެޔޮ ބަދަލުތަކެއް ވަނީ ގެނެވިފަ. އަދި ސިވިލް ސަރވިސްގެ އިދާރާތަކުން ދެމުންދާ ހިދުމަތުގެ ފެންވަރު އިތުރަށް ރަނގަޅު ކުރުމަށް ކުރެވިދާނެ ކަންތައްތައް ދެނެގަތުމަށާ، ހިދުމަތްތަކާމެދު އެ ހިދުމަތް ހޯދާ ފަރާތުން ދެކޭ ގޮތް ދެނެގަތުމަށްޓަކާ، 2024 ވަނަ އަހަރު ފީޑްބެކް މޮޑިއުލްއެއް އެކުލަވާލާ، އިދާރާތަކުގަ ބޭނުންކުރަން ވަނީ ފެށިފަ. ސިވިލް ސަރވިސްގެ ހިދުމަތްތަކާމެދު ހުރި ކަންބޮޑުވުންތަކާ ޝަކުވާތައް ފަސޭހަކަމާއެކު ކޮމިޝަނަށާ ސިވިލް ސަރވިސްގެ އިދާރާތަކަށް ހުށަހެޅޭނެ އިންތިޒާމް ހަމަޖެއްސުމަށްޓަކާ އޮންލައިން ނިޒާމެއް ތައާރަފްކޮށް، 2025 ވަނަ އަހަރު ބޭނުންކުރަން ފެށުނު. މިއަދު އިފްތިތާޙު ކުރެވިގެން މިދަނީ، ކުރިއަށް އޮތް 5 އަހަރު ދިވެހި ސިވިލް ސަރވިސްގެ ކުރިމަގު ބައްޓަން ކުރެވިގެންދާނެ ގޮތާ ކޮމިޝަންގެ އަމާޒާ ތަސައްވަރު ބަޔާން ކުރެވިފައިވާ ސްޓްރެޓެޖިކް ޕްލޭން. މި ޕްލޭން އެކުލަވާލެވިފަ ވަނީ ކަމާގުޅޭ ގިނަ ފަރާތްތަކެއްގެ ހިޔާލާ މަޝްވަރާއާއެކު، ސަރުކާރުގެ ސިޔާސަތުތަކާ ވައުދުތައް ހާސިލް ކުރުމަށް މަގުފަހިވެގެންދާނެ ގޮތަށް. މި ސްޓްރެޓެޖިކް ޕްލޭން އެކުލަވާލާފަ ވަނީ މައިގަނޑު ފަސް ސްޓްރެޓެޖިކް ތްރަސްޓެއްގެ މައްޗަށް. މި ތްރަސްޓުތަކުގެ ތެރެއިން ދުނިޔޭގެ ފެންވަރުގަ ބަލައިގަންނަ ހިދުމަތްތަކެއް ދިވެހި ސިވިލް ސަރވިސްއިން ދިނުމަށާ، ސިވިލް ސަރވިސްގެ ހިންގުން ހަރުދަނާކޮށް ޒަމާނީ ކުރުމަށްޓަކާ ކުރިއަށް ގެންދާނެ މަސައްކަތްތަކާ، މަސައްކަތު މާހައުލުގަ ދިވެހި ސިވިލް ސަރވިސް މުވައްޒަފުންގެ ދުޅަހެޔޮކަމާ ރައްކާތެރިކަން ނެގެހެއްޓުމަށާ، ސިވިލް ސަރވިސް މުވައްޒަފުންނަކީ މަސައްކަތަށް ގާބިލް މުވައްޒަފުންގެ ގޮތުގަ ހެދުމަށާ، އެންމެންގެ ބައިވެރިވުން އޮންނަ ހަމަހަމަކަން ގާއިމް ކުރެވިފައިވާ ހިދުމަތްތަކެއް ފޯރުކޮށްދިނުމަށްޓަކާ ކުރިއަށް އޮތް 5 އަހަރު ތެރޭގަ ކުރުމަށް ކަނޑައަޅާފައިވާ ކަންތައްތައް މި ސްޓްރެޓެޖިކް ޕްލޭންގަ ހިމަނާފައިވޭ. މި ސްޓްރެޓެޖިކް ޕްލޭނަކީ ދިވެހި ސިވިލް ސަރވިސްގެ ކުރިމަގު އުޖާލާކޮށްދޭނެ، ކުރިއަށްދާނެ މަގުދައްކުވައިދޭނެ އާރުކާޓީއަކަށް ވެގެން ދިއުމަކީ އަޅުގަނޑުމެންގެ ތަސައްވުރު. މި ޕްލޭނުގެ ސަބަބުން ދިވެހި ސިވިލް ސަރވިސްއަށް އިތުރު ކުރިއެރުމާ ފާގަތިކަން ދެއްވާށި. އާމީން. މިހާ ހިސާބުން ކުރިއަށްދާނީ، މިހާ ހިސާބުން ކުރިއަށްދާނީ އިފްތިތާޙު ކުރެވުނު 5 އަހަރުގެ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގެ ފޮތް ޝަރަފްވެރި މެހުމާނަށް ހަދިޔާކޮށްދެއްވުން. ފޮތް ހަދިޔާކޮށްދެއްވުމަށްޓަކާ ސިވިލް ސަރވިސް ކޮމިޝަންގެ ރައީސް އަލްއުސްތާޛް މުޙައްމަދު މުޖްތާޒްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. We will now move to another important segment of today's agenda to present the Civil Service Commission's Strategic Action Plan from 2026 to 2030 to our chief guest. I would like to respectfully invite the President of the Civil Service Commission, Al-Ustaz Muhammad Mujtaz, to do the honors. ޝުކުރިއްޔާ ކޮމިޝަންގެ ރައީސް. Thank you, President of the Commission. އެޖެންޑާގަ ދެން ކުރިއަށް ދާނީ ދިވެހި ސިވިލް ސަރވިސް ކޮންފަރެންސް 2026 އިފްތިތާޙު ކުރުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އެދި ޝަރަފްވެރި މެހުމާން ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. Next on the agenda is the official inauguration of the Maldives Civil Service Conference 2026. I respectfully invite our chief guest, Honorable Dr. Ismail Shafiu, to do the honors. ޝުކުރިއްޔާ ޝަރަފްވެރި މެހުމާން. Thank you, Chief Guest. މިހާ ހިސާބުން ކުރިއަށް އޮތީ މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހުމާން، ތައުލީމާއި މަތީ ތައުލީމާއި ހުނަރުތައް ތަރައްގީ ކުރުމާ ބެހޭ ވުޒާރާގެ ވަޒީރު ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢުގެ ވާހަކަފުޅު ދެއްކެވުން. މި ރަސްމިއްޔާތުގެ ބައިވެރިންނާ މުޚާޠަބު ކުރައްވާ ވާހަކަފުޅު ދެއްކެވުމަށް ޝަރަފްވެރި މެހުމާންގެ އަރިހުން ވަރަށް އިޙްތިރާމާއެކު ދަންނަވަން. We now move to the address by the Chief Guest, Honorable Minister of Education, Higher Education and Skills Development, Dr. Ismail Shafiu. I respectfully invite the Minister to address the participants of this ceremony. الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وأصحابه أجمعين. ކެބިނެޓުގެ ވަޒީރުން، ސިވިލް ސަރވިސް ކޮމިޝަނުގެ ރައީސް އަދި ކޮމިޝަނުގެ ނާއިބް ރައީސް، ކޮމިޝަނުގެ މެމްބަރުން، ދިވެހިރާއްޖޭގެ ބޭރުގެ އެމްބަސީތަކާ މިޝަންސްތަކުގެ އެމްބެސެޑަރުންނާއި އަދި އެ ބޭފުޅުންނާއެކު މަސައްކަތް ކުރައްވާ ޑިޕްލޮމެޓިކް ޓީމްތަކުގެ ބޭފުޅުން، ރަށު ކައުންސިލް އަދި ދައުލަތުގެ ވުޒާރާތަކުގެ ޕާމަނަންޓް ސެކްރެޓަރީންނާއި އިސް ޒިންމާދާރު ވެރިން އަދި ދިވެހި ސިވިލް ސަރވިސް ކޮންފަރެންސްގެ މި އަހަރުގެ އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޝައްކެއްނެތް، ސިވިލް ސަރވިސް ކޮމިޝަންގެ ރައީސްގެ ވާހަކަފުޅުގަ ވަރަށް ފުރިހަމަޔަށް އަލިއަޅުވާލައްވައިފި މި ކޮންފަރެންސްގެ ހަގީގީ ބޭނުން މަގްސަދު. އަޅުގަނޑުމެން މިހާރު އަމަލު ކުރަމުން މިދާ ގާނޫނު އަސާސީ އެކުލަވާލުމާ ގުޅިގެން ދިވެހި ސިވިލް ސަރވިސް އުފެދި، މިހާ ހިސާބަށް މި އައި އިރުގަ ސިވިލް ސަރވިސް މެދުވެރިކޮށް ހަގީގަތުގަވެސް ދައުލަތުގެ ވުޒާރާތައް ހިނގަމުން މިދަނީ. ކޮންމެ ސަރުކާރެއް އޮތްކަމުގަ ވިޔަސްމެ، ސަރުކާރުން ރައްޔިތުންނަށް ފޯރުކޮށްދޭ ޚިދުމަތްތައް ފޯރުކޮށްދިނުމުގެ މައި އިންޖީނަކީ ދިވެހި ސިވިލް ސަރވިސް. ސިވިލް ސަރވިސްގެ މުވައްޒަފުންގެ މަސައްކަތުން ހަގީގަތުގަ ސަރުކާރުން ރައްޔިތުންނަށް ރެޔާ ދުވާލު ދެމުން މިދާ ޚިދުމަތް މެދުނުކެނޑި، ރައްޔިތުން ހިތްހަމަޖެހޭ ފަދަ މިންވަރަކަށް ކުރިއަށް މި ދަނީ. މި ފުރުސަތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ އެންމެ މުހިއްމު އެއް ނުކުތާޔަކީ، ގާތްގަނޑަކަށް ދާއިމީ މުވައްޒަފުންގެ ގޮތުގަ 32,500 އަދި އަޅުގަނޑު ގަބޫލުކުރަނީ ކޮމިޝަންގެ ރައީސްގެ ވާހަކަފުޅުގަ 35,000 ވަރަކަށް މުވައްޒަފުން ކޮންޓްރެކްޓް ސްޓާފުންނާ އެކުގަ ދިވެހި ސިވިލް ސަރވިސްގެ މިހާރު މަސައްކަތް ކުރަމުން އެބަދެޔޭ. އާބާދީގެ ކޮންމެ 15 މީހަކަށް ސިވިލް ސާވެންޓެއް އެބަހުރި. ނިސްބަތުން ބަލާ އިރުގަ އަޅުގަނޑު ދަންނަވާލާ ހިތްވަނީ، ދިވެހި ކޮންމެ ރައްޔިތަކަށް، ދިވެހި ރާއްޖޭގެ އުޅޭ ކޮންމެ މީހަކަށް، ބިދޭސީން ވެސް ހިމެނޭ ގޮތަށް، 15 މީހަކަށް ސިވިލް ސާވެންޓެއް ހުރުމަކީ އެއީ ވަރަށް ބޮޑު އަދަދެއް. މިއާ އެކުގަ ފެންވަރު ރަނގަޅު ޚިދުމަތެއް ދިނުމުގަ ސަރުކާރުގެ ފަރާތުން ކުރާ މަސައްކަތްވެސް ސިވިލް ސަރވިސްގެ ކޮމިޝަންގެ ރައީސް އަލިއަޅުއްވާލައްވައިފި. މުވައްޒަފުންނަށް ކުރާ ހޭދަ. އަޅުގަނޑުމެން ދިވެހި ދައުލަތުގެ ބަޖެޓުން، ދިވެހި ސަރުކާރުގެ ބަޖެޓުން މުވައްޒަފުންނަށް މި ކުރާ ހޭދަޔަށް ބަލާ އިރުގަ، ގާތްގަނޑަކަށް މި އަހަރު 15 ވަރަކަށް ބިލިއަނެއްހާ ރުފިޔާ ހޭދަ ކުރެވެމުން މިދަނީ، ސަރުކާރުގެ ފަރާތުން ރައްޔިތުންނަށް ކުރާ ޚިދުމަތުގެ ފެންވަރު މަތިކުރުމަށް މުވައްޒަފުންނަށް ކުރާ ހޭދަޔަށް، މުވައްޒަފުންގެ މުސާރަޔަށް. ހިތްހަމަޖެހޭ، އަބުރުވެރި ދިރިއުޅުމަކާ އެކުގަ އުޅެވޭ ފަދަ މުސާރައެއް ދިނުމަކީ އެއީ ސަރުކާރުގެ ސިޔާސަތު. އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ކޮމިޝަނުގެ ރައީސް ވެސް ފާހަގަކުރެއްވި ފަދައިން މި ވަނީ އެމަނިކުފާނުގެ ވައުދުފުޅާ އެއްގޮތަށް ހުރިހާ ސިވިލް ސަރވިސް މުވައްޒަފުންގެ މުސާރަ ބޮޑުކޮށްދެއްވާފަ. މިއާ އެކުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، ޕަބްލިކް ސަރވިސް ދާއިރާޔަށް ކުރިން މިބުނި އަދަދު ގާތްގަނޑަކަށް 15 ވަރަކަށް ބިލިއަނެއްހާ ރުފިޔާގެ ހޭދައެއް ކުރެވެމުން ދާއިރުގަ، މި އަދަދުގެ ބޮޑު އިންސައްތައެއް ގާތްގަނޑަކަށް 62% ހޭދަ މި ކުރަނީ އަޅުގަނޑުމެންގެ ސިވިލް ސަރވިސްގެ މުވައްޒަފުންގެ މުސާރަޔަށް. ހަމަ ޔަގީނުން ވެސް މި ހޭދަޔާ އެކުގަ ރައްޔިތުންގެ އުއްމީދުތައް ހުންނާނެ. ރައްޔިތުން ބޭނުންވާ މިންވަރަށް ޚިދުމަތް ދިނުމުގެ މުހިއްމުކަން އެ ރައްޔިތުންނަށް މާ ބޮޑުވެގެން ދާނެ ކަމަށް އަޅުގަނޑު ދެކެން. ރައްޔިތުންގެ ފައިސާއިން ފައިސާ ލިބޭ، ރައްޔިތުންގެ އޮފީހަކަށް ހާޒިރުވާ ކޮންމެ މުވައްޒަފެއްގެ ފަރާތުން ރައްޔިތުން އެދޭނީ ހަލުވި މަސައްކަތެއް. ރައްޔިތުން އެދޭނީ މުހިއްމު ކަންތައްތަކަށް އިސްކަން ދިނުމާ އެކުގަ ފަރުވާތެރި މުވައްޒަފެއް. އަދި ރައްޔިތުން އެދޭނީ ފެންވަރު ރަނގަޅު ޚިދުމަތެއް. މީ ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑުމެން ދިވެހި ރާއްޖޭގަ މިކަން އޮތްގޮތް. ސަރުކާރުގެ ސިޔާސަތަކީ ރައްޔިތުންނަށް ހަލުވި މިންވަރެއްގަ، ހަލުވި ސްޕީޑެއްގަ ޚިދުމަތް ދިނުމަށްޓަކާ ގެންނަން ޖެހޭ ބަދަލުތައް ގެނެސް، އެކަމުގެ އެހީތެރިކަން ދިވެހި ސިވިލް ސާވިސްއަށް ފޯރުކޮށްދިނުން. އަދި ހަމަ މިއާ އެކުގަ ޕްރޮފެޝަނަލް މިންގަނޑެއްގަ ދޭންޖެހޭ ސަރވިސް ދިނުމުގަ އެ ދޭން ބޭނުންވާ އެއްބާރުލުން ދިވެހި ސިވިލް ސަރވިސް ކޮމިޝަނަށް ދިނުން. އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކޮށްލަން ބޭނުންވާ ވަރަށް މުހިއްމު ނުކުތާއެއް އެބައޮތް. ސްޕީޑް ހަލުވިވާން އެބަޖެހޭ. ސްޕީޑް ހަލުވި ނުވާނެ އަޅުގަނޑުމެންގެ މުވައްޒަފުންނަކީ ބަރާބަރަށް އޮފީހަށް ހާޒިރު ނުވާ މުވައްޒަފުން ކަމުގަ ވަނީ ނަމަ، މަސައްކަތް މަޑުޖެހޭނެ. މަސައްކަތުގެ ސްޕީޑު ދަށްވާނެ. މިއަދު ކުރަން ހުންނަ ކަން މާދަމާޔަށް ލަސްވެގެން ހިނގާދާނެ. ނަތީޖާއަކަށް ވެގެން ދާނީ މުޅި ސިވިލް ސަރވިސް ސެކްޓާޔާ ދޭންތެރޭގަ ރައްޔިތުންގެ އޮތް އިތުބާރު ގެއްލިގެން ދިޔުން. އަޅުގަނޑުގެ ހިތުން މިހާރު ރައްޔިތުން ސިވިލް ސަރވިސްގެ ދާއިރާޔަށް ކުރާ އިތުބާރަށްވުރެ ބޮޑަށް އިތުބާރު ކުރެވޭ ގޮތަށް އަޅުގަނޑުމެންގެ މަސައްކަތް ބައްޓަންވާން އެބަޖެހޭ. ކޮރަޕްޝަންގެ ވާހަކަ އަޅުގަނޑުމެންނަށް ދެކެވޭމެ ތާ އަބަދު. މީގަ މުޅި ޖުމުލަ މައިދާނަށް ބަލާލާފި ކަމުގަ ވަނީ ނަމަ، ޑިމޮކްރެޓިކް ވެއްޓެއްގަ އަޅުގަނޑުމެން ފަދަ ކުރިއެރުމަށް މަސައްކަތްކުރާ ގައުމެއްގަ، އަދި އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ވިޝަންއާ އެއްގޮތަށް 2040 ވަނަ އަހަރު އަންނަންވާއިރަށް ކުރިއަރާފައިވާ ގައުމެއް ގޮތުގަ އަޅުގަނޑުމެންގެ ގައުމު ބައްޓަން ކުރުމަށް އަޅުގަނޑުމެން ދިވެހި ހުރިހާ ރައްޔިތުން ބޭނުންވާ ކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑުމެންގެ ގައުމުން ކޮރަޕްޝަން ނައްތާލަން އެބަ ޖެހޭ. މީ ޑިމޮކްރަސީގެ ވަރަށް ބޮޑު ސިފައެއް، އަސާސެއް. އަދި އަޅުގަނޑުމެންގެ މާތްވެގެންވާ އިސްލާމް ދީން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ގޮވާލާފައިވާ، ބާރު އަޅާލާފައިވާ ކަމެއްކަން އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކުރަން. އެޑްމިނިސްޓްރޭޓިވް ކޮރަޕްޝަނަކުން މެނުވީ ފައިނޭންޝަލް ކޮރަޕްޝަނެއް ނުހިނގާނެ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ސިވިލް ސަރވިސްގެ ދާއިރާތަކުގެ ވެސް ހުރިހާ ސިވިލް ސަރވެންޓުންނަށް، އޮފީސްތަކުގެ މަސައްކަތް ކުރައްވާ ޕާމަނަންޓް ސެކްރެޓަރީންނަށް އަދި ޒިންމާދާރު ހުރިހާ ވެރިންނަށް ވެސް އަޅުގަނޑު ހަމަ ނަންގަނެލަން ބޭނުންވާ ވާހަކަޔަކީ، ދިވެހިރާއްޖެއަކީ ކޮރަޕްޝަންގެ ނުބައި ވަބާއިން ސަލާމަތްވެފައިވާ ގައުމެއް ގޮތުގަވެސް ބައްޓަން ކުރުމަށްޓަކާ އެންމެ ބޮޑު އެއްބާރުލުމެއް، އެންމެ ބޮޑު މަސައްކަތެއް ހަގީގަތުގަ ކުރެވޭނީ ތިޔަ ސިވިލް ސާވެންޓުންނަށޭ. ހަލުވި މަސައްކަތަކާ އެކުގައި، ޕްރޮފެޝަނަލިޒަމްއާ އެކުގަ، އެޑްމިނިސްޓްރޭޓިވް ކޮރަޕްޝަން އަޅުގަނޑުމެންގެ ގައުމުން ނައްތާލެވިއްޖެ ކަމުގަ ވަނީ ނަމަ، ރައްޔިތުންގެ ފައިސާއަށް އަމާނާތްތެރިވާ، ރައްޔިތުންގެ ފައިސާއިން އެންމެ އެކަށީގެންވާ ޚިދުމަތެއް ދޭން ބޭނުންވާ، ރައްޔިތުންގެ ފައިސާއިން އެ ރައްޔިތުން ހިތްހަމަޖެހޭ ފަދަ ޚިދުމަތެއް ދެވޭ ފަދަ އޮފީސްތަކަކަށް އަޅުގަނޑުމެންގެ އޮފީސްތައް އިރާދަކުރެއްވިއްޔާމު ބަދަލުވެގެން ދާނެ. ނަތީޖާއަކަށް ވެގެން ދާނީ، ރައްޔިތުން އެދޭ ފަދަ ސިޓިޒެން ސެންޓްރިކް ސަރވިސްތަކެއް، ސަރވިސްއެއް އަޅުގަނޑުމެންގެ އޮފީސްތަކުން ލިބިގެން ދިޔުން. ކިތަންމެ މުވައްޒަފުން ގިނަވި ކަމުގަ ވިޔަސްމެ، ކިތަންމެ ބޮޑު ހޭދައެއް ރައްޔިތުންގެ ޓެކްސް ފައިސާއިން ސިވިލް ސާވެންޓުންނަށް ކުރެވުނު ކަމުގަ ވިޔަސްމެ، ކިތަންމެ ރީތި އޮފީހެއްގަ އަޅުގަނޑުމެން ތިބި ކަމުގަ ވިޔަސްމެ، ރައްޔިތުންގެ ހިތްހަމަޖެހުން އެކަމުން ނުލިބޭ ކަމުގަ ވަނީ ނަމަ، އެއީ ސިޔާސަތު އެކުލަވާލާ މީހުންނުން ފެށިގެން ގޮސް، އެންމެ އާދައިގެ މުވައްޒަފާ ހިސާބަށް އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަމެއް. ކޮން ކަހަލަ ބަދަލުތަކެއްތޯ ގެންނަންވީ ރައްޔިތުންގެ ހިތްހަމަޖެހުމަށް؟ ކޮން ކަހަލަ ބަދަލުތަކެއްތޯ ގެންނަންވީ ރައްޔިތުން އެދޭ ފަދަ އަވަސް މިނެއްގެ ޚިދުމަތްތައް ދިނުމަށް؟ ކޮން ކަހަލަ ބަދަލުތަކެއްތޯ އަޅުގަނޑުމެން ގެންނަންވީ، އަޅުގަނޑުމެން އޮފީސްތަކުގެ ތެރެއިން އެކުލަވާލާ ސިޔާސަތުތަކާ، އެ ސިޔާސަތުތަކުގެ މައްޗަށް ސިވިލް ސާވެންޓުން ކުރާ މަސައްކަތުން ރައްޔިތުންނަށް ސީދާ އިހުސާސް ކުރެވޭ ފަދަ، ރައްޔިތުންނަށް ސީދާ ބަދަލެއް އަންނާނެ ފަދަ ޚިދުމަތްތަކެއް ދިނުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވޭނީ ކޮން ކަންތަކެއްތޯ؟ މި ކަންތައްތަކަށް އަޅުގަނޑުމެން ހަގީގަތުގައި ވިސްނާލާފި ކަމުގަ ވަނީނަމަ، އަޅުގަނޑު ދަންނަވާލާ ހިތްވަނީ، ރައްޔިތުން ބޭނުންވާ ފަދަ ސިޓިޒެން ސެންޓްރިކް، އެ ރައްޔިތު މީހާ އޭގެ މެދުގަ ބަހައްޓައިގެން ވިލަރެސް ކުރެވޭ، މަސައްކަތް ކުރެވޭ، އަމަލު ކުރެވޭ ކަންތައްތަކެކޭ އިރާދަކުރެއްވިއްޔާމު، ސަރުކާރުގެ މިނިސްޓްރީތަކުގަ ވެސް އަދި ސިވިލް ސާވިސްގެ މުވައްޒަފުން ހިމެނޭ ހުރިހާ އޮފީސްތަކުގަ ވެސް ހިމެނިގެންދާނެ. އަޅުގަނޑުގެ ވާހަކަ މާ ދިގުކުރާކަށް ގަސްތެއް ނުކުރަން. އެހެން ނަމަވެސް، އަޅުގަނޑު ހަމަ އެންމެ ފަހު ވާހަކަޔާ ދިޔުމުގެ ކުރިން ހަމަ އަޅުގަނޑު ތަކުރާރުކޮށް، އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށް މި ފުރުސަތުގަ ޝުކުރު ދަންނަވާލަން ބޭނުން. މުވައްޒަފުންގެ މުސާރަ އެކަންޏެއް ނޫން. މޯލްޑިވްސް 2.0 އަކީ މި ދެންނެވި ފަދަ ރާއްޖެއަކަށް، މި ދެންނެވި ފަދަ ހާލަތަކަށް ދިވެހިރާއްޖެ ބައްޓަން ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ރައީސުލްޖުމްހޫރިއްޔާ ފައްޓަވާފައިވާ ވަރަށް ޚާއްޞަ އިނިޝިއޭޓިވްއެއް. އަޅުގަނޑުމެން އުއްމީދު މި ކުރަނީ މި އަހަރުގެ ފަހަތާ މި އަންނަ އަހަރުގެ ކުރީކޮޅުގަ މި 2.0ގެ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ރައްޔިތުންނާ ހަމަޔަށް ނިއުޅާލެވި، އޭގެ ހިތްފަސޭހަކަން އިރާދަކުރެއްވިއްޔާމު ރައްޔިތުންނަށް ލިބިގެންދާނެ. މިފަދަ ކޮންފަރެންސެއްގަ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުން، އެކި ރަށްރަށުން، އެކި އޮފީސްތަކުން ހަމަ ޔަގީނުން ވެސް މުވައްޒަފުން ވަޑައިގެން ޕޭޕަރުތައް ހުށަހަޅުއްވާނެ. އޮފީސް އޮފީހުގެ އިސް ވެރިން ޕޭޕަރުތައް ހުށަހަޅުއްވާނެ. އެކަމަކު އަޅުގަނޑުމެން އަޒުމް އާލާކުރަންޖެހޭ ކަންތައްތަކެއް އެބަހުރިމޭ މިފަދަ ކޮންފަރެންސެއް ނިމިގެން ދާއިރުގަ. ކޮން ކަމަކަށްތޯ އަޅުގަނޑުމެން އަޒުމް އާލާކުރަންވީ؟ އެންމެ މުހިއްމު ކަމަކީ، ރައްޔިތުން އެދޭ ފަދަ، ރައްޔިތުން ބޭނުންވާ ފަދަ ސިޓިޒެން ސެންޓްރިކް ސަރވިސްއެއް ދިނުމުގެ އަޒުމް އަޅުގަނޑުމެން އާލާކުރަންވީ. އަދި ހަމަ އެއާ އެކުގަ އަޅުގަނޑުމެން އާލާކުރަންވީ، އަޅުގަނޑުމެން ސިވިލް ސަރވިސް މުޅި އުފެދިފަ އޮތް މަފްހޫމާ މަގްސަދާ އަދި އޭގެ ބޭނުމަކީ އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް ޚިދުމަތް ކުރުންކަން. މި ކަން އަޅުގަނޑުމެން ހިތަށް ގެނެސްފި ކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑުމެންގެ ކޮންމެ ސިވިލް ސަރވެންޓެއްގެ ހިތަށް އަޅުގަނޑުމެން މިކަން ހަގީގީ މާނައިގަ ގަބޫލުކުރެވޭ ފަދަ މިންވަރަކަށް އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދެވިއްޖެ ކަމުގަ ވަނީ ނަމަ، ތެދެއްމެ އެ ސިވިލް ސަރވެންޓް ތެދުވެރިވާނެ. އެ ސިވިލް ސަރވެންޓު ޣައިރު ގާނޫނީ އަމުރަކަށް ތަބައެއް ނުވާނެ. އެ ސިވިލް ސަރވެންޓުގެ މަސައްކަތުގެ އެންމެ މުހިއްމު އަސާސް ކަމުގަ އެ ސިވިލް ސަރވެންޓު ބަލާނީ، އެ ސިވިލް ސަރވެންޓު ހިމެނޭ މުއައްސަސާއިން ދޭންޖެހޭ ޚިދުމަތުގެ ފެންވަރު މަތިކުރުމަށް. އަޅުގަނޑުގެ ދުޢާއަކީ، އަޅުގަނޑުމެންނަކީ މިފަދަ ވިސްނުމަކުން ވިސްނާ، ސިވިލް ސަރވިސްގެ ފެންވަރު މަތިކުރުމަށްޓަކާ ތާ އަބަދު މަސައްކަތްކުރާ ބައެއްކަމުގަ ވުން. އަދި ހަމަ ޔަގީނުން ވެސް މި ފުރުސަތުގަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ، އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރު އަދި އެމަނިކުފާނުގެ މުޅި ޓީމު އޮންނާނީ މިދެންނެވި ގޮތަށޭ. އެކަމުގަ އަޅުގަނޑުމެން ދެމިތިބޭނެ ވާހަކަ ދަންނަވަން. އަދިވެސް އެއްފަހަރު ކޮންފަރެންސްގެ ބައިވެރިންނަށް މަރުޙަބާ ދަންނަވަން. ކޮމިޝަނުގެ ހުރިހާ މެންބަރުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. ތިބޭފުޅުން ތި ކުރައްވާ މަސައްކަތާ އަދި ސިވިލް ސަރވިސްގެ ހުރިހާ މުވައްޒަފުން މި ކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތްލެއްވުން އެދި ދުޢާ ކުރަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ. ޝުކުރިއްޔާ ޝަރަފްވެރި މެހްމާން. Thank you, Chief Guest. މިހާ ހިސާބުން ޤައުމީ ސަލާމަށް ހުރިހާ ޙާޟިރީން ތެދުވެވަޑައިގަތުން އެދެން. I now kindly request all attendees to rise for the national anthem. ސިވިލް ސަރވިސް ކޮންފަރެންސް 2026 ހުޅުވުމުގެ ރަސްމިއްޔާތު މި ނިމުނީ. އަދިވެސް އެއްފަހަރު މި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވުމަށްޓަކާ ކޮށްދެއްވި ކަމަށްޓަކާ ޑޮކްޓަރ އިސްމާއިލް ޝަފީޢުއަށް ވަރަށް ހާއްސަ ޝުކުރެއް ރައްދުކުރަން. އަދި ކޮންފަރެންސްގެ އެންމެހާ ބައިވެރިންނަށް ކާމިޔާބު ކޮންފަރެންސަކަށް އެދެން. ތިޔަބޭފުޅުން މި ރަސްމިއްޔާތުގަ ބައިވެރިވެ ވަޑައިގެންކަމީ އަޅުގަނޑުމެންނަށް ލިބުނު ވަރަށް ބޮޑު އުފަލަކާ ޝަރަފެއް. އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި އުފާވެރި ދުވަހަކަށް އެދެން. ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. The opening ceremony of the Civil Service Conference 2026 has now concluded. We extend our sincere appreciation to Honorable Minister Doctor Ismail Shafiu for gracing the ceremony. We also thank all conference participants for their presence. We wish everyone a very successful conference and a pleasant day. Thank you very much. Wassalamu alaikum warahmatullahi wabarakatuh.